มีเสน่ห์หยังเนาะวะ บ่มีเสน่ห์ว่ะ อาจารย์ เอาอันน่ะ อาจารย์จนออกปากเองว่า โอ้ อ้าย ฮะ อันมีเอฟซีเพิ่นถามว่า ถ้าเจออ้ายพอดีเนี่ยถามแน่ว่า เฮ็ดจั่งใดผู้สาวคือมักหลาย แท้มีเฮ็ดเสน่ห์แบบใดแน่ มีเสน่ห์หยังบ่ จั่งซี้นะ แม่น แนะนำเพิ่นแหน่กว่า เพิ่นก็อยากมีลูกมีเมียคือกัน แม่น ก็จั่งว่า มันอยู่กับฝีปากเนาะ คือข้อยลมนี่ล่ะ มื้อนี้ตู้คำสิมาตอบคอมเมนต์ หรือว่าสิมาตอบผู้ที่ถามอ้ายเพิ่นว่าเนาะ อ้ายเพิ่นมีเสน่ห์อีหยังเด้เนาะ คือว่าให้ผู้สาวส่ำน้อยมัก ผู้สาวส่ำน้อยแพงหั้นนะ พี่น้องเอ๋ยเนาะ บ่ต้องไปถามอ้ายเพิ่น พี่น้อง บ่ต้องไปถามอาจารย์เนาะ มาถามตู้คำนี่ พี่น้อง ตู้คำสิตอบให้เนาะ กลิ่นที่หอมน่ะคือกลิ่นเงินของอ้ายเพิ่น พี่น้องเอ๋ยเนาะ นั่นแหละคือเสน่ห์ของลาว พี่น้องเอ๋ยเนาะ ลาวมีเงินหั้นนะ พี่น้องเอ๋ยเนาะ ลาวมีเงินลาวเลือกได้เด้ ขนาดเอฟซีแนะนำให้ลาวนี่ว่า เออ เจ้าน่ะ อันที่เหมาะสมกันบ่เหมาะสม มันผิดเด้ เอาเด็กน้อยนี่ เจ้าไปเอาซะคน 30 ปลายหรือ 40 ที่มันเหมาะสมกับเจ้า บ่ ข้อยบ่เอา ข้อยมีเสน่ห์ ข้อยบ่เอา ข้อยบ่เอาแม่ฮ้างลูกหนึ่งลูกสอง ข้อยบ่เอา เนี่ย เพราะหยังพี่น้อง เพราะมีเงินไง เพราะมีเงินเลือกได้ เงินสามารถทำได้ทุกสิ่งทุกอย่างเนาะ มีอยู่สองอย่างที่เงินเฮ็ดบ่ได้ ซื้อเวลากับซื้อลมหายใจนี่ ซื้อความตายนี่บ่ได้ พี่น้องเอ๋ย แต่ถิ่มลงหิน หินแตก ถิ่มลงน้ำ น้ำบก ถิ่มลงป่า บ่มีปลาแปงเติด พี่น้องเอ๋ย นี่คือมูลค่าของเงินเนาะ นี่แหละ อันนี้แหละคือเสน่ห์ของลาวนะ พี่น้องเอ๋ยเนาะ ตู้คำตอบแทนเลยพี่น้อง ตู้คำเชื่อว่านี่แหละเสน่ห์ของลาวเนาะ ไป บ่เชื่อเดี๋ยวสิพาไปเบิ่งไปชมคลิป กราบทักทายสบายดีและสวัสดีเอฟซีพ่อแม่พี่น้อง ทุกคนทุกท่านเนาะ บ่ว่าจะอยู่ฝั่งไทยฝั่งลาวหรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขพี่น้องเอ๋ยเนาะ ตามกระแสตามข่าวดังพี่น้องเอ๋ยเนาะ เอาพี่น้อง ล่าสุดพี่น้องเอ๋ยเนาะ เฮาก็มาต่อกันเลย คือเรื่องราวที่มันเกิดขึ้นเนาะ ก็มีประเด็นหนึ่งเนาะ เรื่องคอมเมนต์ ตู้คำจะยกคอมเมนต์ขึ้นมาบอกก่อนพี่น้องเอ๋ยเนาะ คืออยากให้เรามองโลกในแง่ดี แล้วก็มองโลกในทางที่บวก แล้วก็มองว่ายุคนี้สมัยนี้น่ะมันไปฮอดไสแล้วเนาะ มันบ่คือแต่ก่อนได๋ แต่ก่อนมีแต่ผู้เฒ่าผู้แก่เลี้ยงลูกเลี้ยงหลาน นั่งเว้าพื้นกันอยู่ตารางเฮือนตารางซาน เลี้ยงลูกเลี้ยงหลานไปเนาะ ยุคนี้มันยุค 6G 5G แล้ว พี่น้องเอ๋ย ก่อนเฮาสิเข้าเรื่องอ้ายเพิ่นเนาะ ตู้คำก็เว้าเรื่องนี้ก่อนพี่น้องเอ๋ยเนาะ คือมีคนคอมเมนต์ผู้หนึ่งพี่น้องเอ๋ยเนาะ ว่าขึ้นบัคนะพี่น้องเนาะ ตู้คำก็ใส่เลยแล้ว ตู้คำก็ได้เนาะ บ่แม่นแม่ตู้คำ แม่นพ่อตู้คำได้สิมาเว้าตู้คำเนาะ เพราะว่ามันบ่แม่นที่ตู้คำผู้เดียวใดที่ออกมาเว้า หรือว่าออกมาเบิ่งคลิปพ่อใหญ่เพิ่นนี่นะ ทั่วโลก ทุกคนออกมาเบิด บ่ฮู้ว่าลาวไปคอมเมนต์เบิดทุกช่องหรือบ่เนาะ หรือว่าเจาะจงมาคอมเมนต์แต่ช่องตู้คำเนาะ และตู้คำก็ฮู้อีกว่าเป็นไผนะ ตู้คำก็ฮู้อีกว่าเป็นไผเนาะ ตู้คำก็ฝากขึ้นไปเลยว่า เจ้าอย่าโง่หลายเนาะ เจ้าอย่าโง่หลาย สิ่งที่เจ้ามาคอมเมนต์ข้อยว่า เออ เว้าให้แต่คนอื่น เว้าเรื่องคนอื่น เจ้าน่ะบ่ได้เว้าเรื่องคนอื่นบ่ สิ่งที่เจ้ามาคอมเมนต์ข้อยเนี่ย ข้อยกับเจ้าเป็นหยัง ข้อยกับเจ้าก็เป็นคนอื่น แสดงว่าเจ้าก็เสือกเรื่องคนอื่นคือกันตั๊วซั่นน่ะ เพราะฉะนั้นอย่าเว้าเนาะ อย่าเว้า เพราะว่ามันคือกัน มันบ่มีไผดอกในโลกนี้ที่บ่ถูกเว้าพื้น บ่ถูกนินทาเนาะ ยกตัวอย่างคืออ้ายลาวเว้าว่า เอ้า บ่อยากเว้าเรื่องความหลัง ลาวว่า บ่อยากเว้าเรื่องความหลัง ลาวว่าลาวบ่มักแม่ฮ้าง ลาวบ่เอาแม่ฮ้างมีลูกติดลูกหยังอีกได๋พี่น้อง ลาวเว้าหา บ่มักเว้าความหลัง และที่เรื่องอย่างน้องสมหวังเนี่ย ลาวฮู้ว่าน้องสมหวังเป็นแม่ฮ้าง ข้อยก็บ่ติ เอา เกิดความสงสาร ลาวว่า แต่มันบ่แม่นว่าแนวนั้นบัดนี้ พอลาวเอาไปแล้ว ลาวมีแรงกดดัน หรือว่ามีทางชาวมงชาวบ้านเนี่ยเว้าพื้นต่อๆกันไป แม่นอยู่เจ้าสิเฮ็ดหลับหูหลับตาบ่ได้ยิน บ่อยากเว้ารื้อฟื้นความหลัง แต่จิตใจจิตสำนึกเจ้านี่มันฮู้อยู่ ไปหม่องนั้นก็มีคนเว้า ไปหม่องนั้นก็มีคนเว้า เพราะหยัง เพราะเจ้าอยู่ร่วมโลกเดียวกันกับผู้นั้น อยู่ในสังคมเดียวกัน เพราะฉะนั้นจะต้องได้ยินเนาะ เจ้าสิว่าบ่เว้าบ่ได้ คือเพิ่นเว้าแหละ เรื่องเก่าบ่เล่ามันลืม ของกินบ่กินบ่ไว้ มันก็บูดก็เน่าก็เสียเนาะพี่น้อง เพราะฉะนั้น ถึงแม้ว่าเจ้าบ่อยากได้ยิน เจ้าบ่อยากเว้า แต่เจ้าฮู้แล้วในจิตสำนึกในจิตใจเจ้านี่เนาะ พี่น้องก็ฮู้คือเก่า คือเพิ่นผู้นี้แหละนี่ คอมเมนต์มานี่เนาะ เพราะว่าลาวก็คิดว่าลาวดีตินะ ลาวก็มาเว้าคนอื่นนี่ เว้าให้ตู้คำนี่แหละ ตู้คำก็บ่แม่นแม่ลาว แม่นพ่อลาวเนาะ ตู้คำก็คนอื่นสำหรับลาว ลาวก็ยังเว้า เห็นบ่ล่ะ เพราะฉะนั้นนะ เจ้าสิเว้าให้หยังเนาะ เจ้าก็บ่ได้ต่างกัน แต่ข้อยก็บ่ได้ว่า เจ้าอยากเว้าวิพากษ์วิจารณ์ก็ว่าไป เออ แล้วแต่ เอาไปเว้า ไปเว้าเลยเนาะ ไปเว้าเลย แต่ว่าสิ่งใดที่มันบ่แม่น เฮาก็ตอบโต้เป็นธรรมดาเนาะพี่น้อง ทุกคนมันย่อมมีเกียรติมีศักดิ์ศรีเท่ากันเนาะ เอา สำหรับเรื่องคอมเมนต์นี่ก็ฝากไว้ส่ำนี้เนาะ มีแต่ว่าคอมเมนต์เข้ามาเลย คอมเมนต์เข้ามาแล้วกดไลค์กดแชร์ให้นำพร้อมได้เนาะ เออ แล้วข้อยก็ฮู้อีกว่าเจ้าเป็นไผ อันผู้คอมเมนต์นี่นะ เนาะ ตู้คำสิบ่ขึ้นดอก ตู้คำฮู้ เดี๋ยวตู้คำสิขึ้นมาจัดการเองเนาะพี่น้องเนาะ เอา มีแต่ว่าฝากไว้ส่ำนี้พี่น้องเอ้ยเนาะ สำหรับเรื่องคอมเมนต์ก็ได้ คอมเมนต์เข้ามาอีกเนาะ ทุกคนบนโลกนี่นะ ย่อมคือกันเบิด เกิดแล้วก็ตายคือกัน กินข้าวคือกัน หายใจกะทางจมูกคือกันเนาะ บ่มีหยังแตกต่างกันเลย แม่นบ่ บ่มีหยังแตกต่างกันเลย แม้กระทั่งพระพุทธเจ้าหั้นนะ เพิ่นก็ยังถูกกล่าวร้ายนินทา แต่ว่ามีไผสิตรัสรู้คือพระพุทธเจ้าได้บ่ล่ะ เนาะ บ่ได้ดอก ตู้คำก็บ่ได้ สวนมาตู้คำก็สวนกลับโลดแหล้ว แม่นบ่ล่ะ เพราะหยัง มันเป็นกรรมไง เป็นกรรม เป็นเวร เป็นกรรมต่อกันเนี่ย ถ้าบ่มีเวรมีกรรมต่อกัน บ่มีบุญวาสนา จ้างก็บ่ได้มาทะเลาะเบาะแว้งกัน จ้างก็บ่ได้มาเว้าให้กัน แม่นบ่ อันนี้คือในมุมมองของตู้คำเอง ตู้คำเชื่อเป็นดังนี้เนาะพี่น้องเนาะ เอา แล้วมาบัดนี้ เดี๋ยวตู้คำจะพาไปชมไปเบิ่งคลิปทางอ้ายเพิ่นเนาะ ทางอ้ายเพิ่นก็ได้ออกมาวิพากษ์วิจารณ์ ออกมาเว้าให้เอฟซี เอฟซีผู้ที่คอมเมนต์นี่แหละพี่น้องเอ้ย ก็เรื่องคอมเมนต์อีกคือเก่าเนาะ ลาวว่าอยากคอมเมนต์อีหยังก็คอมเมนต์ไป ลาวว่า แต่ลาวว่าอยากเตือนอยากบอกให้คอมเมนต์ไปในทางที่มันถูก ทางที่มันควร ทางที่มันบ่แม่น ลาวว่าเนาะ ก็เว้าไป ลาวว่า แน่นอนพี่น้องเอ้ยเนาะ ทุกคนออกมาเว้า ออกมาวิพากษ์วิจารณ์ ออกมาให้ความคิดเห็นแลกเปลี่ยนกันนี่ก็ มันก็เกิดจากการกระทำของเจ้าทั้งนั้น แม่นบ่ เออ เจ้าทำช่อง เจ้าทำให้ช่องยูทูบมาถ่าย แล้วก็นำเสนอเรื่องราวต่างๆลงไป เพราะว่าคนในโลกนี่มันก็ความคิดบ่คือกันอยู่แล้ว แต่สิ่งที่เจ้าทำน่ะ มันผิดเด้ บ่แม่นว่ามันบ่ผิดแม่นบ่ เออ เจ้าเองก็ยังว่าผิด เด็กน้อย 17 18 ปีเนี่ย อยู่ไสมันก็พรากผู้เยาว์ทั้งนั้น แถมเจ้าก็ฮู้อีกว่า ถึงแม้ว่าผู้ปกครองหรือว่าพ่อแม่สิอนุญาตเนี่ย ทางกฎหมายบ้านเจ้าที่เจ้ามาเนี่ย ก็ยังอันผิดคือเก่า เจ้าก็ยังฮู้แม่นบ่ นี่แหละ นี่แหละทำให้หลายๆคนเนี่ยออกมาวิพากษ์วิจารณ์ ออกมาให้ความคิด ออกมาเตือน ออกมาอิหยังต่างๆนานาน่ะ มันก็เป็นเรื่องปกติของผู้ชมของผู้เบิ่งเนาะพี่น้องเอ้ย อันใดมันเหมาะสม อันใดมันบ่เหมาะสม เห็นบ่ล่ะ อายุเจ้ากับเขาหั่นมันก็แตกต่างกันหลาย และเอฟซีที่คอมเมนต์ที่แนะนำหั่นก็เพิ่นก็แนะนำให้มันถูก ให้มันสม ให้มันเหมาะกับเจ้าก็คือ 35 40 ขึ้นไปเนาะ แต่เจ้าก็บ่เอา เจ้าเลือกผู้สาวส่ำน้อย แต่ลาวยังบอกอีกนะว่าแม่ฮ้างลูกติดนี่ข้อยบ่เอา ลาวว่าหั้นนะพี่น้อง และก็มีผู้หนึ่งเนาะถามลาวว่า มีเอฟซีคอมเมนต์มาว่า อ้ายเอ้ย เงินที่เจ้าหามาได้เนี่ย มาเปย์มาให้ผู้สาวเนี่ย เอาไปทำบุญ เอาไปแจกเด็กน้อยชนบทที่ทุกข์ยากลำบากได้บ่ มันเรื่องของข้อย มันคนละส่วน ข้อยเฮ็ดมาหลายแล้ว ข้อยเฮ็ดมาหลายแล้วบุญเนี่ย แต่ข้อยบ่ออกสื่อ คล้ายๆว่าข้อยปิดทองหลังพระ วัดข้อยก็เคยสร้างมาแล้ว อนุโมทนาสาธุเนาะ วัดข้อยก็สร้างมาแล้ว อิหยังข้อยก็เฮ็ดมาแล้ว นี่แหละผลบุญของข้อยที่ข้อยเคยทำมันตามมา ย้อนให้ข้อยมีเสน่ห์ มีสีปากที่ เว้าให้ผู้สาวติด ให้ผู้สาวมัก อิหยังประมาณนี้ ลาวสิว่าแนวนี้พี่น้องเอ้ยเนาะ เดี๋ยวตู้คำจะพาไปเบิ่งคลิป เบิ่งชมที่ลาวสัมภาษณ์กันเนาะ มีเอฟซีว่า โอ้ อ้าย อ้ายมีเสน่ห์หยังเด้เนาะ มีเสน่ห์หยัง ผู้สาวส่วนน้อยคือมัก บ่ต้องไปถามลาว บ่ต้องไปถามอาจารย์พี่น้อง มาถามตู้คำนี่ ตู้คำสิตอบให้เนาะ คืออิหยังเสน่ห์ของลาวอะ เงินพี่น้อง กินเงินของลาวน่ะ กินเงินของลาวน่ะ มันมีเสน่ห์หลายพี่น้องเอ้ยเนาะ บ่ต้องไปถามอาจารย์ดอก นั่นแหละคือเสน่ห์ของลาว บ่แม่นว่าบ่ฮู้เด้เนาะพี่น้อง เอา บ่เชื่อเดี๋ยวตู้คำสิพาไปชม ไปเบิ่งคลิปลาว ลาวเว้าหั่นเนาะ ว่าแม่นบ่ ไปเบิ่งไปชมคลิปนำกันพี่น้อง เอา แต่ก่อนไปก็ฝากเอฟซีแหน่เด้อ ฝากกดไลค์ กดแชร์ กดติดตาม และกดซับสไครบ์ และกดให้กำลังใจ บ่กดข้ามโฆษณาเนาะ ให้ตู้คำแหน่พี่น้องเอ้ยเนาะ ไผสิเว้า ไผสิคอมเมนต์หยัง ตู้คำก็เชิญคอมเมนต์มาได้เนาะ แต่อย่าด่าถึงตระกูลรากเหง้าหรือพ่อแม่เนาะ บุพการีเฮา อย่าเว้าถึงขนาดนั้น ไป พร้อมแล้วก็ let's go มีลูกมีเต้าแล้วบ่ต้องโทรมาแล้ว ข้อยบ่เอา เพราะว่าง่ายคืออ้ายนี่ คำว่าแม่ฮ้างแม่หยังนี่บ่มัก บ่เอา บ่เอา บ่มัก ก็ยังว่าเรื่องของมันกับสาวสมหวังนี่แหละ ก็เป็นเรื่องกันมาแล้ว สุดท้ายแล้วลาวว่าลาวเป็นฮ้าง แต่ว่าอยากเจอผู้สาวคนใดก็อยากให้อ้ายเบิ่งใจกันโดนเติบ อ้ายเด้อ เด้อ ก็แม่น เพราะว่าเฮาจะได้ฮู้นิสัยเขาเด้ เป็นบทเรียนมาแล้ว แม่น อ้ายก็มีบทเรียนมาแบบว่าเสียเงินเสียคำหลายแล้วนะ แม่น เพราะว่าเดี๋ยวนี้น่ะหลายคู่หลายคนก็เป็นห่วงอ้ายเรื่องที่แบบว่า แม่น ย้านถูกตั๋วถูกดอก แม่น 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 ก็หลายคนเว้าแนวนั้นล่ะ แม่น แต่ว่าข้อยก็อย่าอันเรื่องอันนี้ เจ้าบ่ฮู้ดอกผู้สิตั๋วน่ะ ความบ่มีอย่าสุไปหาเว้าผิด ผิดนี่ผิดนั่น ข้อยก็ไปแก้มาหั่น แต่ขนาดอาจารย์เนี่ยทั้งสามผู้สาวเจ้านี่มีจักคน ห้าคน ว้าว แล้วอายุจักปี 18 19 18 ป๊าดโธ่ พอออกนี่คือว่ามีเสน่ห์หยังเนาะวะ บ่มีเสน่ห์ว่ะ อาจารย์ เอาอันน่ะ อาจารย์จนออกปากเองว่า โอ้ อ้าย ฮะ อันมีเอฟซีเพิ่นถามว่า ถ้าเจออ้ายพอดีเนี่ยถามแน่ว่า เฮ็ดจั่งใดผู้สาวคือมักหลายแท้ มีเฮ็ดเสน่ห์แบบใดแน่ มีเสน่ห์หยังบ่ จั่งซี้นะ แม่น แนะนำเพิ่นแหน่กว่า เพิ่นก็อยากมีลูกมีเมียคือกัน แม่น ก็ยังว่า มันอยู่กับฝีปากเนาะ คือข้อยลมนี่ล่ะ ส่วนหลายข้อยลมความดีความนั่นเบิด ข้อยบ่เว้าความบ่ถูกต้อง โดย ความเลยต้องเว้าความแท้ คนฟังมันก็คือว่าแท้เนาะ มาเบิ่งแล้วว่า โดย ขอรบกวนจักประมาณ 10 นาที โดย ขออนุญาตได้เลย สบายดีเด้อ โดย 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 ขอบใจหลายๆ แล้วก็ นั่นละ เต็มที่แล้ว ฮู้อยู่แล้วเนาะ มื้อวานนี่ก็ไปซื้อปิ้งไก่อยู่ครับ มีเขาเจ้าแล่นออกมา โอ้ย มาขอถ่ายรูปนำคนดังเลยดู ว่าซั่น มา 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 ถ่ายโลด ว่าซั่น โดย ถ่ายแล้ว โอ้ย อ้ายนี่คือมีเสน่ห์อิหยังสอนให้ได้ดู ว่าซั่น บ่มี บ่มี ว่าเลย มีแต่เจ้าลมเอาเด้อ ฝีปากเจ้าน่ะ ผู้อยู่ข้างห้องก็ยังได้เสน่ห์อยู่จัง ความฮักเนาะ พอได้ลมผู้ใดแล้วคนละฮักผู้นั้น ถิ่มบ่ได้ ก็เลยสงสารจักสิเฮ็ดแนวใด เดี๋ยวนี้ก็ลมให้ฟังน่ะเรื่องอันนี้ ชีวิตข้อยลงมา มาตามหาคู่ ขอบ่แม่นมาหาเรื่องหาราว ผู้ใดได้ก่อนข้อยก็เอาผู้นั้น โชคร้ายมาถืกสองเดี๋ยวนี้ สาวมินตานี่ก็ซ้ำมาเซาแล้ว โทรครอบแล้วเมื่อวานเมื่อก่อนนี่ คันเจ้าสิเลือกทางเดินของเจ้าแบบนี้ เจ้าก็เลือกเอา ข้อยก็ปล่อยเจ้าไป ข้อยก็สิไปเดินตามทางข้อยนี้ คันเจ้าสิเอาแล้วข้อยรับ คันสิเอาแล้วเอา เพราะว่าข้อยเป็นคนจริงใจแท้ เขาบอกว่าอย่าถิ่มข้อย คันเจ้าถิ่มไปแล้วคนอื่นเขาสิเอา โอ้ ได้ไวๆนี่โลด แม่นอีหลีบาดนี้ โทษเด้อ เว้าซื่อๆนี่ ก็แม่นนะ ป้าสาวสมหวังนี่ มื้อเช้ามาไปหาสาวมินตาโลด บ่มีโศกเศร้า ออกจากน้องมินตามานี่ มีผู้นี้อีก เดี๋ยวนี้บ่ได้โศกเศร้าอีกเด้อ ดีใจ แต่ว่า ชุ่มชื่นตลอดเนาะ บ่ทันออก ยูทูบเทื่อเด้อ ว่าบ่อยากให้เป็นเรื่องไป บ่แล้วกับผู้ที่คบเดี๋ยวนี้เนี่ย ดีละ บ่พาให้ออกสื่อเนาะ บ่ บ่ มีแต่ว่าเบิ่งถ้าสมหวังอีหยังได้สั่งค่อยออกเนาะ แต่งงานเรียบร้อยแล้ว แล้วจะค่อยสิพากันออก ให้บ้านเมืองฮู้อีก ผู้ที่สาม อันผู้ที่สี่ก็บ่ฮู้อีก จักสิเป็นแนวใดอีก ผู้ที่สี่ที่ห้าว่า เว้าหยอกก็แม่นอยู่ แต่ว่ามันเป็นความจริงนะ โอ้ ครับ แกมีดี ข้อยก็จักคนเป็นแนวใด ไปทางใดก็คือว่า มีแต่คนฮู้จักบ่ อยากได้ ข้อยก็ผู้สาวเล็กๆน้อยๆละเบิดน่ะ ข้อยมักจั่งซั้น บัดไปลมไปเล่นกับเขาเจ้า เขาเจ้าก็ว่า เอ้า บ่ได้แก่บ่ เจ้าบ่แก่ดอก อายุแก่ก็อย่า ข้อยมัก ข้อยสิเอา คันเอาก็เอา ก็ลมกันไปจั่งซี้ละ ผู้ใดก็เอาเบิดหั่นละ บ่มีว่าไผบ่เอาดอก อ้าย ขอถามนี่ ตอนเจ้า ตอนเป็นวัยรุ่นนะ คงสิหน้าตา คงสิหล่อกว่านี้นะ ตอนนี้ก็ยังงามอยู่นะ เว้าไปโลด หลายคนเว้าล่ะ บ่ ข้อยบ่เว้าเรื่องนั้นหรอก ข้อยก็ธรรมดานี่ล่ะ ตั้งแต่ข้อยไปวัดมานี่ มันผิดนี่ผิดนั่น ข้อยก็ไปแก้บ้าน แต่ขนาดอาจารย์เนี่ยทั้งสามผู้สาวเจ้านี่มีจักคน ห้าคน ว้าว แล้วอายุจักปี 18 19 18 ป๊าดโธ่ พอออกนี่คือว่ามีเสน่ห์หยังเนาะวะ บ่มีเสน่ห์ว่ะ อาจารย์ อ้าว อันน่ะ อาจารย์จนออกปากก็ยังว่า โอ้ อ้าย ฮะ อันมีเอฟซีเพิ่นถามว่า ถ้าเจออ้ายพอดีเนี่ยถามแน่ว่า เฮ็ดจั่งใดผู้สาวคือมักหลายแท้ มีเฮ็ดเสน่ห์แบบใดแน่ มีเสน่ห์หยังบ่ จั่งซี้นะ แม่น แนะนำเพิ่นแหน่กว่า เพิ่นก็อยากมีลูกมีเมียคือกัน แม่น ก็จั่งว่า มันอยู่กับฝีปากเนาะ คือข้อยลมนี่ล่ะ ส่วนหลายข้อยลมความดีความนั่นเบิด ข้อยบ่เว้าความบ่ถูกต้อง โดย ความเลยต้องเว้าความแท้ คนฟังมันก็คือว่าแท้เนาะ มาเบิ่งแล้วว่า โดย ขอรบกวนจักประมาณ 10 นาที โดย ขออนุญาตได้เลย สบายดีเด้อ โดย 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 ขอบใจหลายๆ แล้ว ก็นั่นล่ะ เต็มที่แล้ว ฮู้อยู่แล้วเนาะ มื้อวานนี่ก็ไปซื้อปิ้งไก่อยู่หั่น มีเขาเจ้าแล่นออกมา โอ้ย มาขอถ่ายรูปนำคนดังเลยดู ว่าซั่น มา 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 ถ่ายโลด ว่าซั่น โดย ถ่ายแล้ว โอ้ย อ้ายนี่คือมีเสน่ห์อิหยัง สอนให้ได้ดู ว่าซั่น บ่มี บ่มี ว่านี่ มีแต่เจ้าลมเอาเด้อ ฝีปากเจ้าน่ะ ผู้อยู่ข้างห้องก็ยังได้เสน่ห์อยู่จ้ะ เออ ยังยิ้มอยู่เด้ทางหลัง เออ โดย เนี่ย สาวไล่คนนี้นี่ สาวไล่ แม่น ก็ โดย จะไปแล้ววะ แล้วก็แล้วแต่ผู้ใดอยากถามนั่นก็ถามไปโลด มาเรื่อย จำได้อยู่เนาะ ผู้ใดอยากถามนั่นก็ถามไปโลด เรื่องข้อยเว้ามีแต่ความจริงเบิด โดย มีแต่อยากสอนยูทูบนี่ล่ะ ผู้คอมเมนต์นี่ล่ะ ที่ว่าคอมเมนต์มาทางยูทูบเนาะ บ่มีไผเว้าให้เขาดอก ข้อยล่ะเป็นคนข้างทมิตร ก็ว่าง่ายๆ ผู้สดผู้หางก็บ่ให้เว้าซัวเซียนะเนาะ บ่ให้เว้าโลๆเลๆ แก่คนเขามา เขาอยากได้หยังก็อย่าเขา เกิดข้อยว่าข้อยอยากไปกินศีลกินทาน ทำโรงเรียนนำเขาดีก่อน ก่อนจะสิเอาเงินมาหว่านให้ผู้แซ่ผู้สาว จิตใจของข้อย ข้อยทานโรงเรียนข้อยก็บ่ดีใจ ข้อยทานผู้สาวก็จิตใจข้อย ไอ้เรื่อง ขออนุญาตถามเด้อ มีเอฟซีเพิ่นว่าอยากให้น้องน่ะแนะนำอ้ายว่า อันเงินที่เอาไปเปย์ผู้สาวซำน้อยนี่ คือบ่เอาไปแบบบริจาคคนทุกข์คนยากอีหยังซี้นะ แม่นๆ อ้ายเคยคิดแบบอยากไปบริจาค แม่นๆ นั่นอยู่บ่ เรื่องอันนี้หันข้อย มันคนละอย่างกันตัวนี้เนาะ ข้อยเป็นคนที่ทำบุญมานี่ วัดข้อยก็สร้าง เป็นคนทำลิงเฮ็ดลาย ขอไปใช้เขาก็ให้เบิด โอ้ อันนี้เรื่องหนึ่งต่างหาก เรื่องกินทาน นั่นแหละ มันบ่สู้ข้อยดอก เพราะว่ามัน อันนี้ก็ยังบ่ได้ถามอ้ายเพิ่นว่าอันนี้นะ เพิ่นฝากให้ถามหั้นนะ อันนี้เรื่องจิตใจของการเล่นสาว เออ ข้อยมักเด็กน้อย มันคนละเรื่องเนาะเนาะ นั่นเด้อ บ่ต้องทะเลาะกัน อันนั้นเรื่องทานก็เรื่องหนึ่ง โดย แม่น ข้อยกินทานหลายกว่าซุมเจ้าเว้าหั่นล่ะ โอ้ เรื่องนี้บ่ให้ตั๋วดอก ข้อยมีฮอดภูมิ มีฮอดวัดข้อยเฮ็ด เรากินทานหลายแล้วนะ โอ้ย หลายแล้ว ข้อยจึงค่อยมีบุญมาเจอปานนี้ล่ะ ก็ถือว่าอ้ายเพิ่นนี่ทำบุญมาหลายแล้ว โอ้ย หลาย หลายสุด ผู้บางคนน่ะอาจจะว่าตอนที่อ้ายเพิ่นทำบุญไปทานเงินทานคำให้บ่อนทุกข์ตกทุกข์ได้ยากเนาะ บางทีก็อาจจะบ่ได้ออกคลิป เพิ่นอาจจะบ่เห็นหน่อยเนาะ บ่ ข้อยบ่เป็นคนที่ออก นั่นแหละ ขนาดข้อยสร้างวัดอันนี้อันนั้นมา ข้อยเฮ็ดบ่แม่นน้อย เบิดเป็นเท่าใดพุ้นล่ะ อยู่อเมริกาน่ะ วัด แต่วัดบักใหญ่พุ้น ข้อยเฮ็ดอยู่หั่นตั้งแต่บ่มีขึ้นมาพุ้น ข้อยเป็นคน ที่เพิ่นอาจบ่เห็นเลยเนาะ เฮ็ดนี่เฮ็ดนั่นล่ะ แต่ว่าเรื่องนี้มันธรรมดาดอก จิตใจผู้บ่ฮู้ เออ แม่น เว้าให้ฟังอยู่นี่ คันอยากฮู้น่ะ โดย เรื่องทำบุญนำทานนั่น แต่คนธรรมดานี่ ข้อยก็ยังทานอยู่เบิด ข้อยบ่ได้เว้า โดย จิตใจของข้อยเป็นคนแนวนั้น แต่ว่าเว้าให้กันแนวนั้นบ่ถืก แต่ว่าเรื่องผู้แซ่ผู้สาวนี่ เงินคำมัน คันเฮาบ่เอาเงินให้เขา เขาก็บ่เว้านำเฮา โอ้ เฮาก็ต้องมีเล็กมีน้อยให้เขา น้ำจิตน้ำใจเนาะ เออ จริงใจ ไปพ้อปั๊บนี่เขาก็ถามโลด โอ้ โฟนน้องบ่ดีเนาะ ก็เอาเงินให้ไปซื้อโฟน น้ำบ่ออกเนาะ เขาก็บอกเจาะน้ำให้ เออ ให้ไปเบิดล่ะ เออ ดอกไม้บ่มีบ่ ข้อยก็สั่งดอกไม้มาให้ แต่ละคนข้อยเป็นแนวนั้น เออ รื่องการทำบุญนะ แต่ว่าผู้เว้าเว้าอยู่ว่าเอาเงินไปสร้างโรงเรียนแนวนี้แนวนั้นได้บุญก่อน แต่ว่ามันคนละแนว อันนี้ข้อยมักแบบนี้ เว้าให้ฟังนั่นล่ะ โดย เข้าใจเบิดสุคนเนาะ โดย บาดนี้เขาเว้ากันเดี๋ยวนี้อันคนนั้นหลาย โทรมาหาข้อย อันข้อยมีลูกแซ่หลานสาว เอาบ่ อยู่เมืองไทยก็โทรมา เพราะว่ารับบ่ได้ ขอให้ข้อยไปตามเรื่องข้อยก่อน ถ้าอยากได้ก็ส่งรูปมาให้ยูทูบหั่น เบิ่งหั่น ข้อยมีโอกาสข้อยก็สิลง โดย โทรมาเมื่อวานนี่ก็โทร เขาอยู่พุ้นมุกดาหารพุ้น โอ้ เขาว่าเขามีลูกมีหลานอย่างนี้นั่น คันมีลูกมีเต้าแล้วบ่ต้องโทรมานะ ข้อยบ่เอา เอาว่าง่ายๆ คืออ้ายนี่ คำว่าแม่ฮ้างแม่หยังนี่บ่มัก บ่เอา บ่เอา บ่มัก ก็ยังว่าเรื่องของมันกับสาวสมหวังนี่แหละ ก็เป็นเรื่องกันมาแล้ว สุดท้ายแล้วเราว่าเราเป็นฮ้าง โอ้ ข้อยก็เลยว่า ก็อย่า คันเจ้าเป็นฮ้าง ข้อยก็สิรับเอาซะ เจ้าเป็นน่าสงสารหลาย ถึงเจ้าสิเป็นหยังมาข้อยก็เอา คันข้อยรักคนก็ข้อยบ่ติ คือสาวมินตรานี่ เจ้าสิเป็นหยังมาก็อย่า ข้อยบ่เว้าเรื่องความหลังนะ ข้อยบอกอยู่ มีแต่เว้าเรื่องอดีต มีแต่ว่าเอาไปข้างหน้าโลด เจ้าทำดีแล้วนะ ทำดี เจ้าทำดีบ่ได้แล้วบ่ต้องอยู่กับข้อย โอ้ ข้อยเป็นคนแนวนั้น บ่เว้าความหลังนะ โดย โดย ถึงเจ้าสิมีลูกมีผัวนี่อันนั้นมาก็อย่า ข้อยบ่ติ คือแล้วก็แล้วเนาะ แล้วไป แล้วแต่ใจข้อยมักเนาะ โดย แม่น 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 อันนี้นะ อาจจะ แต่ว่าคนเว้าให้เนี่ยเว้าหลาย คนเว้าให้อ้ายหลาย แม่นอยู่ หลาย อ้าย แม่น อันนี้มันความเว้าของคน บางคนก็อาจสิแบบเว้าแบบไปสงสารอ้ายแน่ บางคนก็บ่เข้าใจ ก็เว้าไปต่างๆ นานา แม่น แม่น ส่วนหลายเว้าบ่ถืกกันละ โดย ตั้งแต่ข้อยเอามาเว้าสอนให้ฟังแล้วนี่ ก็เลยยุบไปเบิดละ เดี๋ยวนี้ก็ยอมแล้ว หลายคนเข้าใจอยู่ รุ่นคลิปก่อนน่ะ หลายคนเข้าใจอ้ายอยู่ เข้าใจเบิดแล้ว เพราะว่าเฮาเว้าแล้วบ่มีไผเว้าให้เขา ข้อยต้องเว้า เพราะว่าอ้ายมานี่ก็อ้ายมาแบบการส่วนตัวของอ้ายเลย บ่ได้ไปแบบ แม่น เป็นจังใด FC ทุกคน ทุกคนคิดเห็นจังใดเนาะ กับอ้ายที่อ้ายลาวเว้านี่นะ แม่นบ่ล่ะ เห็นบ่ ที่ทุกคำว่า ข้อยเลิกกับน้องสมหวัง ข้อยก็บ่ได้โศกบ่ได้เศร้า ข้อยเลิกกับน้องมินตรา ข้อยก็บ่ได้โศกบ่ได้เศร้า นี่เห็นบ่ ข้อยเลิกกับน้องมินตรานี่ ปัจจุบันนี้ข้อยก็มีลูก แต่ข้อยยังบ่ออกสื่อ ข้อยยังบ่ออกยูทูบ โอ้ เสน่ห์แฮงเนาะ เสน่ห์แฮง เสน่ห์แฮง เงินเอาหลายพี่น้องเอ้ยเนาะ นั่นแหละ นี่แหละคือเพิ่นว่าแหละพี่น้องเอ้ย ก็ ละคือลาวเว้าว่า ทำบุญมาหลายแล้ว สร้างวัดสร้างวาก็สร้างมาหลายแล้ว และบาดนี้บุญที่ข้อยเฮ็ด ทุกสิ่งทุกอย่างที่ข้อยสร้างมาเนี่ย บุญกุศลเนี่ย มันก็เกิดขึ้นกับข้อยแล้วนี่ เห็นบ่ ข้อยก็มีแต่ผู้สาวส่ำเล็กส่ำน้อยมามักมาจีบมาหอมลาวอะ คำเว้าคำจาข้อยเว้าไปก็ด้วยความดีความงามลาวอะ เอ้าเนาะ ก็อนุโมทนาสาธุนำลาวเนาะ ที่สร้างบุญสร้างวัดสร้างวาก็ได้พี่น้องเอ้ย เอ้า ก็อาจจะเป็นจริงหั้นแหละ อาจจะแม่นผลบุญตามมา แต่ลาวเฮ็ดไว้หั้นแหละพี่น้องเอ้ยเนาะ เอา ก็โอเคพี่น้อง คลิปนี้ก็ฝากไว้ส่ำนี้เนาะ อันใดคำเว้าคำจาที่บ่สุภาพ หรือว่าทุกคำเว้าบ่เข้าหู เว้าบ่เข้าหาง บ่ถืกบ่ควรอะไรก็กราบขอโทษขออภัยหลายๆ พี่น้องเอ้ยเนาะ บางเทื่อทุกคำก็อาจสิรู้เท่าบ่ถึงการณ์ คนเฮาถึงแม้ว่าสิเก่งส่ำใดก็ย่อมมีการผิดพลาดพี่น้องเอ้ยเนาะ ตักเตือนกันได้พี่น้องเอ้ย บางคนคิดว่า ผู้โง่ก็สิโง่ ว่าเฮานี่ฉลาด บ่แม่นพี่น้องเอ้ยเนาะ บางครั้งบางเทื่อเนี่ย คนโง่ก็ต้องสอนเฮาคือกัน สอนผู้ฉลาดเนาะ บางเทื่อเฮาอาจสิบ่ถนัดในสิ่งนั้น เพิ่นถนัดในสิ่งนี้ คนโง่ก็ย่อมสอนเฮาได้ เพราะฉะนั้นคนเฮาต้องให้เกียรติซึ่งกันและกันเนาะ ก็ประมาณนี้พี่น้องเอ้ย เอา ท้ายนี้สุดนี้ก็สิได้ขอตัวอำลาพรากจากพ่อแม่พี่น้องไป พี่น้องเอ้ยเนาะ ให้อยู่ดีมีแฮงสุขภาพแข็งแรงเด้อพี่น้องเอ้ย สิเข้าสู่เดือน 5 เดือน 6 ทำไร่ทำนาได้เนาะ เตรียมข้าวเตรียมไถกันละบาดนี้พี่น้องเอ้ย เอา ท้ายนี้สุดนี้ก็คือสิได้กล่าวคำว่าสำบายดีและสวัสดีครับ